บอกให้ทุกคนอย่าประมาท พยายามอยู่กับตัวเองให้มากที่สุด ดีที่สุด คือการอยู่กับลมหายใจตนเอง อยู่กับความรู้สึกในกายตนเอง กายเวทนาจิต จิตเวทนากาย รวมแล้วเป็นหนึ่ง รู้สึกตัวทั่วพร้อม หรือรู้ รู้หยังก็รู้สึกตัวเอง รู้สึกว่าเราไม่ไปพอใจคนนั้น หรือเกลียดคนนี้แล้ว อยู่ด้วยความเป็นอุเบกขา ในขณะนั้นทุกข์ดับแล้วเด้นั่น ดับทุกข์แล้วเด้ จากคนที่พวกเฮาอยู่กับลมหายใจได้ ทุกข์มันดับแล้วเด้ คำว่าอยู่นี่ ความรู้สึกก็อยู่นี่พร้อมเด้ ลมหายใจคือกายในกายอันหนึ่ง สติปัฏฐานสี่มันก็ตั้ง รู้ลมเข้ารู้ลมออก โดยความรู้สึกเย็นนำ โดยความรู้สึกอันอื่นอีก คือมันปัสสัทธิ ปีติมันก็เกิด มันผ่อนคลาย จิตมันบ่ได้ทำการทำงาน จิตมันบ่ได้ไปแสวงหา อยากได้ดีมีเป็น รังเกียจรังแกผู้นั้นผู้นี้ นั่นแล้ว ลมหายใจเนี่ย รู้สึกอยู่กับลมหายใจเข้า หายใจออก อาการปีติก็เกิดขึ้น นั่น เวทนาในเวทนาเกิดแล้ว เป็นอุเบกขาเวทนาแล้ว จิตในจิตมันก็สำรวจความคิดของตัวเอง ว่าอย่าหนีห่างจากกายเด้อเนี่ย อยู่ในกาย กายเวทนาจิต จิตเวทนากาย ธรรมภายนอก นี่เฮาได้ยินได้ฟังอยู่นี่ เฮาก็ระลึก ธรรมภายนอกคือเฮาเห็น ตาเห็น เห็นแล้วก็จากไป ได้ยินแล้วก็จากไป บ่ได้ยินเรื่องเดียว บ่ได้เห็นอันเดียว บ่ได้เห็นคนเดียว นั่นแหละ บ่ได้มีกลิ่นเดียว รูป รส กลิ่น เสียง บ่ได้มีเสียงเดียว บ่มีอิหยังแช่อยู่อย่างนั้น ทุกอย่างเป็นแค่อนิจจังและอนัตตาเท่านั้นเอง ถ้าเฮาบ่ไปปรุงแต่งดัดแปลงให้มันเป็นไปดังใจ ทุกข์มันสิเกิดได้จั่งใด ซั่นแหล้ว ธรรมภายในก็คือความคิดของเฮาเอง ที่คือเข้าไปยึดหรือบ่ยึด นั่นแหละ เห็นความคิดของเจ้าของเองนั่นแหละ ธรรมภายในก็ดี นั่นแหละ จึงว่าธรรมและธรรมในธรรม ว่านี่ ความจริงในความจริง ความจริงนอกเข้าสู่ความจริงใน ความจริงในความจริง เฮาก็ละทิ้งทั้งปวงนั่นแหละ ละก็คือการอยู่กับลมหายใจนี่แหละ แต่ว่าก็อาศัยความคิดจึงละได้ นั่นแหละ จึงรู้ได้ว่าคิดเท่าไหร่เท่าไหร่ก็ไม่รู้ จักว่าล่ะ บ่รู้เด้ เวลามันว่าง มันเป็นอุเบกขาเนาะ คิดเท่าไหร่เท่าไหร่ก็ไม่รู้ คิดว่ากูสิวางใจเป็นอุเบกขาก็น่าน มันวางบ่ได้เด้ ต่อให้อยู่คิดนั่นแหละ จึงรู้ รู้ว่ามันว่าง มันว่าง จักว่าล่ะ แต่คิดอยู่มันบ่ว่างเด้ พอเข้าใจบ่ แต่คิดอยู่มันบ่ว่าง คิดเรื่องนั้นเรื่องนี้ มันจะเอาหยังมาว่าง มันคาคิด นั่นแหละ จึงอาศัยลมหายใจเป็นเครื่องหลอกล่อความคิด เพื่อสิให้เข้าสู่ความว่างและความว่างนั่นเอง จั่งว่าทุกข์เพราะเฮาพิจารณาใคร่ครวญดีแล้ว ทุกข์อันเกิดจากความหิว ความร้อน ความหนาว ทุกข์อันเกิดจากเจ็บไข้ได้ป่วย ทุกข์อันเกิดจากพลัดพรากจากสิ่งอันเป็นที่รัก เนี่ย ทุกข์อันเกิดจากหลายๆ ในทุกข์นั่นแหละ นี่เฮาเห็นรอยรอบคอบอยู่แล้ว ทุกข์อันเกิดจากต้องตาย นี่ ทุกข์อันเกิดจากความย้านตาย กลัวตาย สาเหตุแห่งทุกข์ อ๋อ ความอยาก ตัณหาและอุปาทาน ความปรารถนาในตนนี้เอง นี่ เห็นแล้ว นี่ เฮาพิจารณาคักแล้ว คิดดีแล้ว สาเหตุของมันคือความอยาก เพราะว่ากูอยากได้นั่น อยากเป็นนี่เนาะ นี่ เนี่ย ก็เห็นแล้ว ถ้ายังอยากได้ดีมีเป็นตลอดไปนี่ กูก็ต้องเวียนว่ายตายเกิดตลอดไป วิธีดับทุกข์เด้ รู้อยู่กับลมหายใจ รู้เข้า รู้เข้า เนียนแน่นิ่งอยู่กับลมหายใจ ว่างอุณาโลมมั่ง นั่นแหละทุกข์ก็ดับตั๊ว เพราะว่ามันบ่คิด จักบ่ล่ะ แต่ว่าเฮ็ดจั่งใดสิรักษาหนทางแห่งการดับทุกข์นี้ได้ตลอด ก็อาศัยหนทางแปดอย่างนี้เอง มรรคมีองค์แปดนั่นแหละ แน่ ถ้ามันเข้าใจดีแล้ว เฮาจึงว่าอย่าประมาทเด้อ ให้เป็นผู้มีสติระลึกอยู่เนืองๆ ทำให้บ่อย ทำให้มาก ทำให้ชิน ก็สติเฮาระลึกนึกถึงลมหายใจมั่ง อุณาโลมเฮามั่งนี่แหละ นี่แหละจึงบอกบ่อยมากชิน ก็ชินอยู่กับความว่าง ชินอยู่กับความสงบ ชินอยู่กับอุเบกขา ชินเข้า ชินเข้า มันก็บ่ค่อยนึกค่อยคิดเรื่องนั้นเรื่องนี้ซั่นตั๊วบัดนี้ เอาไปมาเกิดหยังขึ้นก็ช่าง มีแต่ความรู้สึกทางกาย แต่จิตไม่คิดไม่นึก นึก ความปรารถนาได้ดีมีเป็นอิหยังก็ดับซั่นตั๊วบัดนี้ เห็นสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา เห็นสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึดเอาถือเอาตั๊ว นั่นแหละ